वेलकम टू मै एमएलटी सारीस ना पेर संध्या शॉप पेर महालक्ष्मी टेक्सटाइल्स इधी सिकिंद्राबाद महंकाली टेंपल बैक साइड होलसेल मार्केट लो टोटल होलसेल शिफॉन डिजाइनर सारीस ऑफिस वेयर शिफॉन डिजाइनर सारीस अंडी आ वैरायटी चूपिस्तानु सारीस चूपिंचे मुंदु चाला मंदी वस्तुन्नारंडी शॉप की कानी एवरु कमेंट पेट्टट्लेदु నేను చాలా మందికి పార్సల్ కూడా చేస్తున్నాను మీరు పెట్టే కామెంట్ ద్వారా వేరే వాళ్ళకి కొనుక్కోవడానికి ఈజీ అవుతుందండి మీరు ఎలా ఉంది అనేది షాప్ కు వచ్చి చూసిన వాళ్ళైతే ఎలా ఉంది అనేది కొనుక్కున్న వాళ్ళైతే క్వాలిటీ ఎలా ఉంది రెస్పాన్స్ ఎలా ఉంది అనేదైతే తప్పకుండా కామెంట్ చేయండి మీరు చేసే కామెంట్ తోటి మరింత మందికి కొనుక్కోవడానికి ఈజీ అవుతుందని చెప్తున్నానండి మా వీడియోని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి ఇక ఈ రోజుటి వెరైటీ అయితే స్టార్ట్ చేస్తాను इदे शिफॉन लोने डिजाइनर सारीस अंडी आलरेडी ओकसारी वीडियो चेसानु बट रीस्टॉक अयिंदी अनि चेप्पेसी मल्ली वीडियो चेस्तुन्नानंडी नार्मल वॉश एंड वेयर चेयोच्चु इदे कैटलॉग डिजाइन लोने डिफरेंट अंडी पल्लू अयिते सॉरी रन्निंग पल्लू एनंडी दींट्लो पल्लू अंटू सेपरेट एमी लेदु इला रन्निंग पल्लू वस्तुंदी पैना किंद अंता कूडा इला जरी लाइन्स तोटी बॉर्डर पैना अच्छे ओनली सिंगल कलर पैना उ कत्रम कॉन्ट्रास्ट अच्छे सारी वे लाइट कलर शेड बॉर्डर वे डार्क कलर शेड तो जरी लाइन तो बॉर्डर अच्छे इला वी मन की शाइनिंग कारी कर्वा बॉर्डर वे शाइनिंग कंपनी सारी अंत इला वो इदे सारी अंत इला वो वीटते मिशीन वाश चयदी ओनली नार्मल अटे नार्मल वाश चयु अला शांपू वाशनी एमी लेदी नार्मल वाशते चयचु काकते मिशीन वाश्मा चयकू दी ब्लौज शारी मेटीरियल का रासिल मेटीरियल तो इला वी बॉर्डर कलर तो रासिल मेटीरियल तो इला ब्लौजे इला वी मन दी डिजाइन का पाइपिंग अला कॉन्ट्रास्ट वेयक सेल्फ वेसकते वेरे सारीस की गुड़ा मिक्स एंड मैच लागा ब्लाउज यूज चेसुकोवच्चंडी इला अन्नी सारीस की गुड़ा सेम सारी कलर बॉर्डर कलर तो इला ब्लाउज वच्चिंदंडी इदोक कलर कॉम्बिनेशन अंडी नेक्स्ट वच्चेसी इदोक कलर कॉम्बिनेशन कोन्नी कलर्स अयिते चेप्पलेनंडी इदी मेहंदी ग्रीन लागा उंदी कलर अयिते ब्राउन कलर तो कॉम्बिनेशन अयिते वच्चिंदंडी दीनी प्राइस वच्चेसी 700 ఈ సారీ కాస్ట్ వచ్చేసి 700 ప్రైస్ ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అండి నార్మల్ ఫాలింగ్ సారీ ఏనండి అలాని ట్రాన్స్పరెంట్ అయితే ఏమీ ఉండదు మనం రెగ్యులర్ గా కట్టే షిఫాన్ సారీస్ ఎలా ఉంటాయో అలానే ఉంటుందండి మరీ ట్రాన్స్పరెంట్ గా అలా ఏమీ ఉండదు ఇలా చాలా ట్రాన్స్పరెంట్ గా అలా ఏమీ ఉండదు ఈ వైట్ అయితే నార్మల్ గా ప్రింట్ వస్తుందండి ఈ నేవీ బ్లూ తో కనిపించేదైతే సారీ ప్రింట్ అండి అలాని పోవడం అయితే ఏమీ ఉండదు नार्मल शैंपू वाश चेयाले दीनी की ब्लाउज वच्चेसी इला वच्चिंदंडी सारी का बॉर्डर कलर कॉम्बिनेशन तोटी नेक्स्ट वच्चेसी इदोक कलर कॉम्बिनेशन कलर कॉम्बिनेशन्स अयिते चाला डिफरेंट गा उन्नायंडी नेनैते कोन्नि चेप्पलेनु कलर कॉम्बिनेशन्स इदोक कलर कॉम्बिनेशन बॉर्डर अयिते ब्लैक अंडी ई सारी की वच्चिन बॉर्डर अयिते ब्लैक कलर चाला डिफरेंट रेयर कलर कॉम्बिनेशन अनि चेप्पोच्चु ई सारीस अयिते దీనికి బ్లౌజ్ ఇలా వస్తుంది నెక్స్ట్ వచ్చేసి లైట్ బ్రౌనిష్ కలర్ కి రెడ్ కలర్ తోటి వచ్చిందండి ఇది ఒక కలర్ కాంబినేషన్ మీకు డిజైన్ గాని అంటే ప్యాటర్న్ గాని క్లాత్ గాని డిఫరెంట్ గా ఉండండి షిఫాన్ అయినా కూడా రెగ్యులర్ గా వచ్చే షిఫాన్ క్లాత్ అయితే కాదు డిజైన్ గుణా చాలా డిఫరెంట్ గా ఉంది ఆఫీస్ వేర్ కైనా రెగ్యులర్ వేర్ కైనా లేదంటే ఏదైనా షాపింగ్ కి జర్నీ కి కూడా ఈ సారీస్ అయితే యూస్ చేయొచ్చండి नेक्स्ट वच्चेसी इदोक सारी अंडी लाइट सी ग्रीन लागा उंदी ई कलर की इंक ब्लू कलर तोटी कॉम्बिनेशन अंडी बॉर्डर अयिते इंक ब्लू कलर तोटी वच्चिंदी इदोक कलर कॉम्बिनेशन इवन्नी कूडा प्राइस अयिते 700 प्राइस ऑल ओवर इंडिया फ्री शिपिंग अंडी डैमेज उंटेने रिटर्न उंटुंदी नार्मल एक्सचेंज अयिते उंडदु नेक्स्ट वच्चेसी इदोक कलर कॉम्बिनेशन దీనికి బ్లౌజ్ వచ్చేసి మెరూన్ అండి ఇందాక ఓపెన్ చేసింది రెడ్ కలర్ ఇదైతే మెరూన్ కలర్ కాంబినేషన్ అండి ఇది ఒక కలర్ కాంబినేషన్ చూసారు కదండి ఇవి నచ్చితే వెంటనే స్క్రీన్ షాట్ తీసి ఆర్డర్ చేయండి
నెక్స్ట్ వచ్చేసి నేను కట్టుకున్న సారీస్ అయితే నేను అన్ని సారీస్ కూడా ఆల్మోస్ట్ వీడియోస్ చేస్తానండి వీడియోస్ చేశాకే తీసుకుంటాను కొన్నేమో నేను తీసుకొని సారీ కట్టుకొని వీడియో చేస్తాను అయితే కొన్ని సారీస్ కి అసలు నేను వీడియో చేస్తే మీరు కట్టుకున్న సారీస్ చూపించలేదు అని అడుగుతున్నారండి అందుకని చెప్పేసి పార్టిక్యులర్ గా ఇవాల ఈ సారీస్ అయితే చూపిస్తున్నాను ఇది యాజ్ ఇట్ ఇస్ నేను కట్టుకున్న కలర్ సారీ అనండి సారీ నేను కట్టుకున్న సారీయే బట్ నేను ఇందులో బ్లౌజ్ కాకుండా కాంట్రాస్ట్ ఏదైతే మనకి సారీ కలర్ కాకుండా దానికి సిమిలర్ డార్క్ కలర్ కాంబినేషన్ తోటి బ్లౌజ్ అయితే వేసుకున్నానండి ఇది లైట్ పిస్తా గ్రీన్ కి డార్క్ బాటిల్ గ్రీన్ బ్లౌజ్ వేసాను ఇది వచ్చేసి క్రీమ్ కలర్ అండి ఏజ్డ్ వాళ్ళు కూడా ఈజీగా క్యారీ చేయొచ్చు చందేరి అంటారు ఇదైతే చందేరి ఫ్యాన్సీ సారీ అండి ట్రాన్స్పరెంట్ కూడా ఏమీ ఉండదు టోటల్ సిల్వర్ కలర్ సిల్వర్ అంటే కూడా మనకి బ్రైట్ గా కనిపించే సిల్వర్ కాదండి ఇది యాంటిక్ సిల్వర్ వీవింగ్ తోటి అయితే వచ్చింది పల్లు అయితే ఇలా కడ్డి బోర్డర్ లాగా వచ్చింది సారీ అంతా కూడా ఆల్ ఓవర్ బూటీస్ వస్తుంది ఇలా ఆల్ ఓవర్ అంతా కూడా బూటీస్ వస్తుంది కాంట్రాస్ట్ ఏమీ ఉండదండి సెల్ఫ్ టెంపుల్ బోర్డర్ తోటి వచ్చింది బ్లౌజ్ వచ్చేసి ఇలా చిన్న చిన్న బూటీస్ లాగా అంటే డాట్స్ లాగా వచ్చిందండి ఇది కూడా ప్రింట్ కాదు టోటల్ వీవింగ్ సారీ ఏనండి మనం ఇలా చూస్తే తెలుస్తుంది ఇలా వెనక్కి చూస్తే సారీ వీవింగ్ గా ఏంటి అనేది తెలుస్తుందండి టోటల్ వీవింగ్ సారీయే ఉంది బ్లౌజ్ అయితే ఇలా చిన్నగా డిజైన్ వచ్చింది నేనైతే బ్లౌజ్ వేయకుండా వేరే ఫ్యాన్సీ బ్లౌజ్ మీరు చాలా నా వీడియోస్ చూసే ఉంటారండి నేను ఎక్కువ మిక్స్ అండ్ మ్యాచ్ బ్లౌజెస్ వేస్తాను ఇందులో డిజైన్స్ చూపిస్తానండి ఇదొక డిజైన్ ఇది వచ్చేసి నియాన్ పింక్ అంటారండి ఈ కలర్ కాంబినేషన్ చాలా వరకు రేర్ గా సెలెక్ట్ చేసుకుంటారు నియాన్ పింక్ అంటారు ఇదైతే నియాన్ పింక్ విత్ సిల్వర్ వీవింగ్ అండి ఇదొక శారీ నెక్స్ట్ వచ్చేసి ఇదొక శారీ అండి దీని ప్రైస్ అయితే 1500 ఇదొక డిజైన్ అండి సేమ్ క్రీమ్ కలరే బట్ బుటా డిజైన్ చేంజ్ అయింది ప్రైస్ వచ్చేసి 1500 ప్రైస్ ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అండి నార్మల్ వాష్ అండ్ వేర్ కూడా చేయొచ్చు అంటే మిషన్ వాష్ చేస్తేనేమో ఐరన్ అవసరం ఉంటుందండి నార్మల్ వాష్ చేసుకుంటే మాత్రం స్టార్చ్ కానీ ఐరన్ కానీ ఏది అవసరం లేదండి నేనైతే చాలాసార్లు వాష్ చేశాను మీరైతే చూస్తున్నారు నా శారీ ఎలా ఉంది అనేది చూసారు కదండి నచ్చితే వెంటనే ఆర్డర్ చేయండి మరిన్ని లేటెస్ట్ వెరైటీస్ చూడాలి అనుకుంటే తప్పకుండా మా వీడియోని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్